কিতা বা, কই যাইরায়? ও, আর মাতিস না রে বা ভাই, অউ ইদর দাওয়াতো যাইয়ার বিয়াইর বাড়ি। ও আচ্ছা, বিয়াইর বাড়ি যাইরায়? অয়, অয়। আচ্ছা, যাও। দেখো তান হালত। মানষর কথা আর কিতা কইতা? ইদর দাওয়াত, খালি মানষে দাওয়াত দিলেউ ফট করি যায় নাকি? এর মাঝে খালি আতে যা। বেটার ই যে অবস্থা, পেটে আর পিঠে গিয়া একবারে হামাই গেছে। আমার সন্দেহ মারে, বেটা একবারে পেট খালি লইয়া যার। দুরো, বেয়াইরে কইছি প্লেটো আর দিও না। না বেয়াই, অতদিনে আইছো, খাও, খাওয়াইয়া আমারে কি অবস্থা, এখন বাড়িত যাইতাম কিলা? ই কিতা বা, ই বেটার আবার কিতা অইলো? মাতাইয়া দেখিলিতাম নি। কিতা বা? যাইতে দেখলাম উগারিগু একবারে খালি লইয়া গেলায়, আইতে দেখি উগারিগু একবারে ভরা। ইগুর ভিতরে কিতা হারাইছো বা? ইসে বেটা, ইগু উগার নায় বেটা, ইগু পেট, ইগু টিপাইস না। ইগুর ভিতরে আমার বেয়াইয়ে মায়া করি খালি মাংস দিছইন, ভাত দিছইন না। ইতা মানষর কথা কিতা কইতাম? ই দেখা নাইছে। মানষে দাওয়াত দিছে, দুই টুমা করি মাংস খাও। অউ যে অতটুকুই খাইলায়। এখন যদি বাস মারি কিচ্ছু অই যায় রাস্তাঘাটে, তে তুমারে বইয়া কে নিতো? বেটা বাড়িত যাইতে পারবো নি? আর কইরায়, আমিও এখন পর্যন্ত ইদর দাওয়াত পাইছি না। পাইলে তো যেছার বাড়ি গিয়া চাইরটা খাইলাম অনে। বউত জাগা চক্কর মারি আইলাম, কেউ একবার তা কয় না, "আইও আমার বাড়ি দাওয়াত।" তো যাইগি অবা যেছা বায়।